އަޅުގަނޑުމެން ހަމަ އަލިފާނަށް ފަހުގަ ޝަރަފް އަނެއްކާ ސިނަމާއިން ފެންނަން މިއުޅެނީ. މި އަހަރުގެ އަޅުގަނޑު އެންމެ ފަހު ފިލްމް. ރޯލަށް ބުނެލާނީ ކީކޭތޯ؟ ކޮންކަހަލަ ކަންކަމެއްތޯ އެކްސްޕެކްޓް ކުރަންވީ ބެލުންތެރިން؟ އެކްސްޕެކްޓް ކުރަންވީ އަސްލު ހަމަ ކުރިން އަލިފާން އެއްޗިހި ބަލާފަ ނުކުމެފަ މީހުން ބުނޭ ޝަރަފްގެ އަރި ކީއްވެގެންހޭ ޝަރަފްގެ ލޯބީގެ ފިލްމެއް ނުފެންނަނީ އޮލިމްޕަހުން ދޯ. ދެން މިއޮތީ އެ ވަގުތަށް ޖެހިފަ. އެ ހަމަ ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ހަމަ ޝަރަފް ލޯބީގެ ކެރެކްޓަރަކުން ބަލާލުމުގެ ޗާންސް މިއޮތީ ހަމަ ލިބިފަ. ދެން މި ގަބޫލުކުރާ ގޮތުގަ ކޮންކަހަލަ މެސެޖްތޯ ބެލުންތެރިންނަށް މި ފިލްމްގެ ޒަރީއާއިން ލިބިގެން ދާނީ؟ އަސްލު ޝަރަފް ނުއެއް ބުނާނަން މިސާލަކަށް މި ކަހަލަ މެސެޖެއް ލިބިގެން ދާނެ ދޯ. އެކަމު މީގަ އިންނާނެ ކޮންމެސް ކަހަލަ ހިޑަން މެސެޖެއް. އޭތި ދެން ބެލުންތެރިންނޭ އޭތި ޑިސައިޑް ކުރާނީ ތިމަންނަމެންނަށް އެ މެސެޖު ލިބިއްޖެޔޭ ދޯ. ޔެސް. ދެން ހަމަ ގައިމުވެސް ވަރަށް ޕީކް އަހަރެއް. ހަމަ ކޮންމެ ފިލްމެއް ވެސް ހަމަ ނެރެފަ ހަމަ ވެސް ބުނަނީ ހަމަ ބަލަން އަންނަން ޖެހޭނެ، ކޮންމެހެން ވެސް އަންނަން ޖެހޭ ކަހަލަ ފިލްމެކޭ. ކީއްވެގެން ބެލުންތެރިން އަލްވަދާއު ބަލަން އަންނަންވީ؟ ޝަރަފް ނުބުނާނަން މި ފިލްމް ބަލާ ވާހަކައަކީ އަނެއް ބެލުންތެރިން މި ފިލްމް ބަލާ ރޮއެފައޭ ނުކުންނާނެ ދޯ. އެ ޔަގީންކަމެއް ޝަރަފް ނުދޭނަ. އެކަމަކު ޝަރަފް ދޭނެ ޔަގީންކަމަކީ ބެލުންތެރިން ހިތްހަމަޖެހިގެން ފިލްމް ބަލާ ނުކުންނާނެ. ފިލްމް ދިގެއް ނުވާނެ. ހަމަ 2 އަވަރސް 10 ވަރަކަށް މިނެޓްސް މި އިންނަނީ. ހަމަ އެންމެ ވާހަކައަކީ ހިތްހަމަ ޖެހޭ ވަރަކަށް ޓައިމިން ވެސް މި އިންނަނީ. އެހެން ފިލްމްތައް ވާގޮތަކީ ބައެއް މީހުން ބުނާ ފިލްމް ރީޗޭ އެކަމް ތަންކޮޅެއް ދިގީއޭ ތިމަންނަމެންނަށް ދޯ. އެކަމް މި ފިލްމް އެހެންނެއް ނުވާނެ. ފިލްމް ބަލާފަ ހިތްހަމަ ޖެހިގެން ނުކުންނާނީ. 150 ރުފިޔާ ދީފަ ތި ގަންނަ ޓިކެޓް ވޯތުވާނެ. Thank you so much.